MBC 플러스 지니뮤직 어워드 MBC 플러스 스타상 수상자는 워너원입니다. 팬들의 뜨거운 지지로 탄생한 그룹 워너원. 공식 데뷔 1년이 지난 지금까지도 식지 않은 인기와 함께 다양한 분야에서 많은 활동과 성과들을 보여주고 있는데요. 앞으로도 영원히 꽃길만 걷길 응원합니다. 수상 진심으로 축하드립니다. 이렇게 뜻깊은 상을 주셔서 1년 만에 시상식에 나왔는데. 너무 이렇게 값진 상 많이 주셔가지고 너무너무 감사합니다. 사랑합니다. 워너블 네 항상 이렇게 멋지고 큰 상 주시는 워너블 너무 고맙고요 항상 행복한 일 가되겠으면 좋겠습니다. 감사합니다